హాయ్ ఫ్రెండ్స్, నేను మీ హసీనా. వెల్కమ్ బ్యాక్ టు అవర్ హోమ్ ఎంటర్టైన్మెంట్. ఈరోజు వీడియోలో మోస్ట్ రిక్వెస్టెడ్ వీడియో ఫ్రెండ్స్. కొంచెం లేట్ అయినా మీకోసం పోస్ట్ చేసేస్తున్నా. అదేంటంటే చికెన్ మోమోస్ ఫ్రెండ్స్. చాలా సింపుల్గా మనం ఇంట్లోనే రెస్టారెంట్ స్టైల్లో చికెన్ మోమోస్ తయారు చేసేసుకోవచ్చు. అది ఎలా తయారు చేసుకోవాలో చాలా సింపుల్గా మీకు నేను ఎక్స్ప్లెయిన్ చేస్తాను. మీరు డెఫినెట్గా ట్రై చేసి టేస్ట్ చేసి ఎలా ఉందో నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మీరు నా ఛానల్ని మొదటిసారి విజిట్ చేసినట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ఒక బౌల్లోకి 1 కప్పు మైదా పిండి వేసుకోండి. ఇప్పుడు ఇందులోకి రుచికి సరిపడా సాల్ట్ వేసుకోండి. నేను 1/2 టీ స్పూన్ దాకా వేసుకున్నాను. ఇది మైదా పిండిలో బాగా మిక్స్ చేసేసుకోండి. ఇప్పుడు ఈ పిండిని మనం బాగా మరుగుతున్న వాటర్తోనే కలుపుకోవాలి. బాగా మరుగుతున్న వాటర్ పోసుకొని చపాతీ పిండిలాగా మెత్తగా కలుపుకోవాలి. దీన్ని హీట్ వాటర్ కాబట్టి చేయి పెట్టకండి ఫ్రెండ్స్, కాలిద్ది. అందుకని నేను స్పూన్తో మిక్స్ చేసుకుంటున్నాను. ఇలా స్లోగా కలుపుకుంటా మనకి చపాతీ పిండిలాగా మెత్తగా కలుపుకోవాలి. చూడండి, ఇలా వచ్చిన తర్వాత 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకోండి. వేసుకొని మెత్తగా వచ్చేదాకా ప్రెస్ చేసుకుంటా కలుపుకోవాలి. చూడండి, ఈ విధంగా వచ్చిన తర్వాత దీనికి కవర్ చేసేసుకొని 1/2 అవర్ దాకా మనం నానపెట్టుకుందాం. ఇప్పుడు వేరొక బౌల్ తీసుకొని అందులోకి 200 గ్రామ్స్ ఇది బోన్లెస్ చికెన్ని బాగా సన్నగా కట్ చేసుకోవాలి. లేదనుకోండి, వాటర్ ఏమీ లేకోకుండా మిక్సీలో 2 టైమ్స్ తిప్పితే చాలు, మెత్తగా అయిపోతుంది. మరీ పేస్ట్లా చేయకండి, కొంచెం ఇలాగ ఉండాలి, కొంచెం బరకగా. లేదనుకుంటే కట్ చేసుకోవచ్చు సన్నగా. అందులోకి 1/2 టీ స్పూన్ సాల్ట్, 1/2 టీ స్పూన్ గరం మసాలా, 1/2 టీ స్పూన్ జీరా పౌడర్, 1/2 టీ స్పూన్ బ్లాక్ పెప్పర్ పౌడర్, 1 టేబుల్ స్పూన్ సన్నగా కట్ చేసుకున్న వెల్లుల్లి, అలాగే సన్నగా కట్ చేసుకున్న అల్లం 1 టేబుల్ స్పూన్, సన్నగా కట్ చేసుకున్న క్యారెట్ 1 టేబుల్ స్పూన్, సన్నగా కట్ చేసుకున్న పచ్చిమిర్చి 1 టేబుల్ స్పూన్, సన్నగా కట్ చేసుకున్న చిన్న సైజు ఉల్లిపాయ వేసుకోవాలి. అలాగే సన్నగా కట్ చేసుకున్న కొత్తిమీర, 1/2 టీ స్పూన్ దాకా సోయా సాస్. మీకు కావాలంటే ఏ వెజిటేబుల్ అయినా యాడ్ చేసుకోవచ్చు. సన్నగా కట్ చేసుకొని వేసుకోండి. ఇప్పుడు ఇవన్నీ బాగా మిక్స్ అయిపోయేలాగా కలుపుకోండి. మీకు కావాలంటే బ్లాక్ పెప్పర్ ప్లేస్లో కారమైనా యూస్ చేసుకోవచ్చు. 1/2 అవర్ తర్వాత పిండిని తీసుకొని బాగా మసాజ్ చేస్తూ ఒక 5 మినిట్స్ దీన్ని బాగా ఒత్తుకోవాలి. అప్పుడు బాగా స్మూత్గా అయిపోయింది అన్నమాట పిండి. మనం వేడి నీళ్ళతో కాచిన నీళ్ళతో మనం పిండి కలుపుకున్నాం కదా, అలా కలుపుకోవడం వల్ల మనకి చపాతీ బాగా ఎంత పలుచగైనా వచ్చింది, పేపర్లా వస్తుంది ఫ్రెండ్స్. దీన్ని 2 భాగాలు చేసేసుకున్నాను. ఇప్పుడు నేను దీన్ని ఒకేసారి పెద్ద చపాతీలా చేసుకుంటాను. పెద్ద చపాతీలా చేసుకొని దాన్ని చిన్న చపాతీలాగా మనం చేసుకోవచ్చు. ఈజీగా త్వరగా అయిపోతుంది ఇలాగైతే. ఎక్కువ కూడా పొడిపిండి వేయక్కర్లేదు. చూడండి, ఇలాగా సన్నగా చేసుకోవచ్చు. మీకు కావాలంటే ఇంకా సన్నగా కూడా చేసుకోవచ్చు. ఎంత చేసినా అసలు చపాతీ అనేది చెరగదనమాట వేడి నీళ్ళతో కలుపుకుంటే. ఇలా ఒక గిన్నె తీసుకొని ఈవెన్ సైజులో మనం చిన్నగా కట్ చేసుకోవాలి. చూడండి, ఈ విధంగా అన్నీ కట్ చేసేసుకొని తీసి పక్కన పెట్టుకుందాము. ఇలా చేయడం వల్ల అన్నీ ఒకే సైజు వస్తాయి. థిక్నెస్ కూడా ఒకేలాగా ఉంటుంది, ఎందుకంటే ఒకేసారి చేస్తాం కదా చపాతీని, అందుకని
ఇప్పుడు దీన్ని ఫిల్ చేసేసుకుందాము. దానికోసం ముందుగా రెడీ చేసుకున్న చికెన్, అలాగే కొంచెం వాటర్, ఇందులోకి 1 స్పూన్ దాకా చికెన్ని ఫిల్ చేసుకోవాలి. కొంచెం సైడ్స్ టచ్ చేసుకోండి. టచ్ చేసుకొని మీకు వచ్చినట్టుగా ఎలాగైనా మరి స్టఫ్ చేసుకోవచ్చు. నాకు ఇలా రాదు అలా రాదని ఏమి ఉండదు, కజ్జికాయలాగైనా మీరు స్టఫ్ చేసుకోవచ్చు అనమాట. ఎలా స్టఫ్ చేసుకున్నా టేస్ట్ మటుకి సేమ్ వస్తుంది. చూడండి, సింపుల్గా ఇలాగా మోమోస్ తయారు చేసుకోవచ్చు. అదేవిధంగా అన్నీ తయారు చేసుకోండి. డిఫరెంట్ షేపుల్లో మీ ఇష్టం, మీకు ఎలా నచ్చితే అలాగా ఎలాగైనా చేసుకోవచ్చు అనమాట. ఇదే షేప్ అని ఏమి ఉండదు. కొంచెం తడి చేసుకుంటే తొందరగా అది స్టిక్ అయిపోతుంది అనమాట. ఇలాగ స్టీమ్ చేసుకోవడానికి నేను ఇలాగా ఒక గిన్నెలోకి వాటర్ పోసుకున్నాను, వెడల్పాటి తీసుకున్నాను. ఇప్పుడు దీనిలోకి చూడండి, ఇది నాకు రైస్ కుక్కర్లోకి వచ్చింది, ఎలక్ట్రికల్ రైస్ కుక్కర్లోది. దీనికి కింద హోల్స్ ఉన్నాయి కదా, దీన్ని పెట్టైనా మనం కుక్ చేసుకోవచ్చు. లేదంటే ఇలా జాలి బొట్టు ఉంటుంది కదా, దాన్ని పెట్టైనా మనం మోమోస్ కుక్ చేసుకోవచ్చు. ఇలాగా ఈజీగా ప్లేస్ అయిపోయేది చూసుకోవాలి మనం. నేను ఇప్పుడు అయితే ఈ జాలిది పెడుతున్నాను, రైస్ కుక్కర్ది. అంటే ఎక్కువ మోమోస్ని ఒకేసారి కుక్ చేసుకోవచ్చు కదా, అందుకని స్టవ్ వెలిగించుకున్నాను. ఇప్పుడు మోమోస్ అన్నీ పెట్టుకుందాం చక్కగా. మీకు నచ్చిన షేప్లో ఎలాగొచ్చినా చేసుకోవచ్చు ఫ్రెండ్స్. మోమోస్ని ఇలాగే చేయాలని ఉండదు షేపు. దీనికి లైట్గా కొంచెం ఆయిల్ని అప్లై చేయండి. ఆయిల్ అప్లై చేసేసి పైన ఏదన్నా ఇలాగా వెడల్పాటి గిన్నె పెట్టేసుకొని మీడియం ఫ్లేమ్ మీద 10 మినిట్స్ కుక్ చేస్తే మన మోమోస్ రెడీ అయిపోతాయి. వేడివేడిగా తీసి సర్వ్ చేసుకుందాం. ఈ విధంగా మనం ఇంట్లో ఉన్న వాటితోనే ఈజీగా రెస్టారెంట్ స్టైల్లో చికెన్ మోమోస్ తయారు చేసుకోవచ్చు. చాలా టేస్ట్గా ఉంటాయి. మీరు డెఫినెట్గా ట్రై చేయండి. ట్రై చేసి టేస్ట్ చేసి ఎలా ఉందో నాకు కామెంట్ చేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే మీరు కనుక నా ఛానల్ మొదటిసారి విజిట్ చేసినట్లయితే సబ్స్క్రైబ్ చేసుకొని బెల్ బటన్ యాక్టివేషన్ చేసుకోండి. చూడండి, ఎంతో సింపుల్గా చేసేసుకున్నాం. లోపల చికెన్ కూడా ఫుల్గా కుక్ అయిపోయింది. సూపర్ టేస్ట్.